안녕하세요. 노재승입니다. 크리스마스 환경 준비로 벽난로를 만들어 보았습니다. 벽난로 만들기 작은 버전으로 이 크기는 실제 제가 만든 벽난로 크기의 10분의 1로 제작한 것으로 실제 크기 작업 자료는 노재생 블로그에서 무료 다운 가능하시고 확인도 가능하십니다. 박스를 깨끗하게 정리 후 앞판과 뒷판용으로 가로 90cm, 세로 100cm 두 장을 준비해 주세요. 벽난로 옆 기둥용으로 가로 19cm, 세로 100cm, 그리고 위와 아래용으로 가로 90cm, 세로 20cm를 각각 두 장씩 준비해 주세요. 벽난로 안쪽의 지지대 부분도 작은 거 가로 19cm, 세로 15cm 5장에서 6장 정도 준비해 주시고요. 큰 지지대 가로 19cm, 세로 30cm도 두 장 준비를 해주세요. 도안에 준비된 개수와 내가 자른 개수가 맞는지 확인을 해주시고요. 지지대 부분은 벽난로를 조금 더 튼튼하고 안정적인 부분이니 꼭 작업을 해주세요. 이 작업은 벽난로 크기의 10분의 1로 제작한 것으로 실제 크기의 작업 자료는 노재생 블로그에서 무료 다운 확인 가능하십니다. 자른 아치형 문은 나중에 반으로 잘라 안쪽으로 붙여 지지대 부분을 이용할 거예요. 버리지 말고 꼭 준비해 주세요. 이제 글루로 붙이는 작업을 시작하겠습니다. 화상에 조심해서 작업해 주세요. 지지대는 벽난로를 조금 더 튼튼하고 뒷판을 붙일 때 안정적인 작업 부분이니 조금 귀찮으시더라도 꼭 작업을 해 주시기 바랍니다. 자른 문은 반으로 잘라 안쪽에 붙여주면 지저분한 부분도 가려주고 조금 더 입체적인 효과를 보여주니 선생님들 힘드시더라도 조금만 더 힘내주세요. 뒷판을 붙여보겠습니다. 실제 작업할 때는 한 번에 글루건을 이용하지 않고 부분적으로 붙이니 걱정하지 마세요. 이제 벽돌 무늬를 붙일게요. A4 벽돌 프린트를 풀이나 목공풀을 이용해 붙여주세요. 시트지를 붙여도 괜찮습니다. 저는 총 40장의 프린트물을 사용했습니다. 안쪽에는 불 모양의 프린트를 붙여 보았습니다. 실제 크기에서는 벽돌 무늬를 붙였습니다. 원하시는 자료는 모두 노재생 블로그에 있으니 선생님께서 선택하셔서 작업을 해주세요. 지금까지 영상 시청해 주셔서 감사합니다. 도안에 있는 크기별로 잘라 조립해 주시면 벽난로 만들기 어렵지 않아요. 아이들과 이번 12월은 이 벽난로에서 겨울 음식 놀이도 하고
크리스마스 환경 준비도 같이 해보시는 것은 어떨까요? 지금까지 놀재쌤이었습니다. 감사합니다.